A.S.M.R. 안녕하세요 오늘은 가사를 한 번 읽어 드리도록 하겠습니다 제가 평소에 참 즐겨보는데 앨범 참 이걸 누가 생각해냈는지 정말 대단한 것 같아요. 약간 저는 이런 펜슬 소리도 좋아해요. 약간 이런 소리. 제가 처음으로 읽어드릴 노래는 타이틀곡 저걸 한번 읽어드리도록 하겠습니다. 들으시면서 주무시면 좋을 것 같네요. 죄송해요. 어쩔 수 없어요. 신발을 벗을게요. 자 그러면 읽어보도록 하겠습니다. 웅 미 인더 문 라이프 환상 속 크림 인어 유 두이 베이비 두이 라이프 쏟아진 에모션 헤어날 수 없는 듯 어둠을 가린 채 점점 빠져든 레드 문 라이프 사라진 그림자 털 가득히 채워 가득히 오묘하게 펴진 향기 달빛이 내린 밤 선명한 숨결이 나에게 닿을 때 널 느껴 숨이 차오르는 레드 라이프 숨이 차오르는 레드 라이프 하나가 된 두 그림자 하나가 된 두 그림자 한순간도 내게서 벗어나고 싶지 않아 가지고 더욱 가져도 자꾸만 더 갈증이 나 컴 앤 탱 미 나우 온 마 라이프 날이 끄는 유일한 네 그림자 온 마 마인 무력하게 만드는 그 손끝이 발이 우릴 집어삼켜 하나가 되는 순간 오묘하게 퍼진 향기 달빛이 내린 밤 선명한 숨결이 너에게 닿을 때 난 널 느껴 숨이 차오르는 레드 라이프 하나가 된 두 그림자 한순간도 내게서 벗어나고 싶지 않아 가지고 더욱 가져도 자꾸만 더 갈증이 나 눈부시고 찬란한 넌 아름다운 몸부림 이 꿈에서 영원히 나가고 싶지 않아 시 더 랩문 온 투나잇 그 안에 가던 얼 위태로운 오늘 밤 인생은 단순히 도와주시길 바랍니다 원하고 원할 모든건 이미 다 네 것이니까 잘나 같은 순간이 내게 마치 영원같아 너라는 나의 심장이 빛빛으로 채워진 밥 그러면 택미 나우 네 여기까지가 타이틀곡이었구요 오늘은 재미보다는 여러분들의 수면을 책임지는 방송이 되도록 하겠습니다. 다음은 제가 팬송을 많이 불러드렸으니까 그겨울 한번 읽어드릴게요. 약간 아 너무 큰가? 약간 이번엔 조금 소리가 나온 소리로 읽어보도록 하겠습니다. 두 눈을 크게 떠보니 너무 크네요. 죄송합니다. 그냥 이렇게 읽을게요. 두 눈을 크게 떠보니 잠든 사이에 소복한 첫눈으로 온 세상이 들떠있던 날 부심코 손을 꺼내보다 차가운 촉감에 놀라 웃던 날 추운 줄도 몰랐어 그땐 떠올리면 너로 가득한 그 계절이 다시 와도 특별해 유난히 고요했던 그 밤에 뒷밤이 내린 눈에 녹아든 그 밤 그때의 기억을 꺼내보면 너로 따스한 겨울 여름보다 더 짧은 겨울의 하루 끝엔 날 감싼 모든 게 빠르게 정리돼 지금 너는 내 생각할까? 긴 겨울 반품에 못 전한 말을 꺼내 추운 줄도 몰랐어 그 땐 떠올리면 너로 가득한 그 계절이 다시 와도 특별해 유난히 고요했던 그 밤에 두 뺨이 내린 눈에 녹아든 그 밤 그때의 기억을 꺼내보면 너로 따스한 겨울 너로 인해 보이는 세상 속 선명하게 나의 모든 계절에 있는 너 그래서 다정해 내리는 너의 목소리가 충분히 나를 감실땐 꼭 놓지 않을게 유난히 고요했던 그 밤에 두 뺨이 내린 눈에 녹아든 그 밤 그때의 기억을 꺼내보면 너로 따스한 겨울 너로 따스한 겨울 너로 너로 이렇게 해서 두 곡을 읽어드렸는데요 차라리 뭘 먹는게 더 재밌었을 것 같아요 다음에는 다른 유튜버님들처럼 뭘 먹어볼게요 오늘은 다 주무시고 계시겠죠? 네 무한 반복해놓고 주무시면 좋을 것 같습니다 그리고 스티커 자기 전에 이렇게 얼굴에 붙이고 주무시면 자기 전에 이렇게 얼굴에 붙이고 주무시면 트러블 일어나요 안 돼요 저는 이상한 사람이라 그래요 본인의 일기장이나 다이어리에 붙이시면 좋을 것 같습니다 이렇게 해서 정말 깨끗한 ASMR 방송이 되었네요 여러분 이거 들으시면서 잘 주무시고 항상 늘 함께해줘서 너무 감사합니다 다음 이 시간에 또 다른 더 재밌는 컨텐츠로 돌아오도록 하겠습니다 그러면 처음이라 잘했는지 모르겠지만 안녕 안녕